안녕하세요, 루베입니다. 제가 오늘은 루베 라디오로 왔어요. 두 번째 사연은 제 사연입니다. 저는 3학년 때 땡땡 친구한테 살짝 맞고 다녔어요. 예를 들면 저를 계단에서 밀던가 화날 때 저와 다른 한 친구를 때렸어요. 제가 더 심했고요. 제가 체육 시간에 운동장에 나가서 걷고 있는데 땡땡 친구는 흰 새로 산 신발을 신고 있었어요. 근데 제가 모르고 흰 신발에 모래를 튀긴 거예요. 그래서 땡땡 친구가 절 째려보며 제 신발 안에 모래를 넣고 신발을 물어내라며 물티슈로 신발을 닦거나 500원을 주라는 거예요. 전 땡땡 친구한테 엄청 맞고 100원을 줬습니다. 제가 1년 전에 이런 사연을 쓴 이유는 어떤 친구가 땡땡 친구의 발을 발로 쳤다는 거예요.